ఇవాళ మనం పార్ట్ 1, పార్ట్ 2, పార్ట్ 3, పార్ట్ 4 చూసాము. మన ఇమ్యూనిటీ డెవలప్ చేసుకోవడానికి మన పూర్వీకులు చెప్పిన విషయాలని చూసాము. దాంట్లో ఇప్పుడు మనం వాళ్ళు ఒక హ్యాండ్ శానిటైజర్ కూడా అప్పట్లో వాడేవాళ్ళట. ఈ కాలరా అలా వచ్చిన కాలంలో వాళ్ళు ఎలాంటిది వాడారని కూడా చెప్పారు. అదేంటంటే చాలా సింపుల్ అనమాట. మనకి తెలుసు, ఆల్రెడీ మన వీడియోస్లో కూడా చూసాము. సముద్రపు ఉప్పు, సీ సాల్ట్ అనేది ఎంత బెనిఫిట్స్ ఉన్నాయనేది మనం చూస్తున్నాం కదా. సీ సాల్ట్ తీసుకోండి. ఆ సీ సాల్ట్లో వాటర్ పోసేసి కొంచెం పసుపు పొడి వేసేయాలి. అండ్ వేపాకు ఉంటుంది కదా, వేపాకుని కూడా బాగా తుంచేసేసి దాంట్లో వేసేయమంటున్నారు. వేసేసి బాగా షిఫ్ట్ చేసి పెట్టేస్తే మనం శానిటైజర్ లాగా దాన్ని వాడుకోవచ్చు. ఏ వైరస్ అన్నా ఏదన్నా దానిలో చనిపోతాయి అన్నది వాళ్ళు చెప్పారు. దానికి ఎగ్జాంపుల్ కూడా వాళ్ళు ఏం చెప్తున్నారు అంటే, కింగ్ కోబ్రా ఉంది కదా, కింగ్ కోబ్రా ఎంత పాయిజనస్ మీకు కదా. ఒక పెద్ద మట్టి పాత్ర, ఏదో ఒక పాత్రలో కింగ్ కోబ్రాని పట్టుకున్నాం అనుకోండి, పట్టుకుని దానిలో వేసేసి సీ సాల్ట్ని 1 kg సీ సాల్ట్ పోస్తే దాని మీద, అది కొంత టైం తర్వాత చూస్తే కింగ్ కోబ్రా చనిపోయి ఉంటుందట. అంటే అంత పాయిజన్ని కూడా చంపగలిగిన, ఇది విరుగుడు చేయగలిగిన మందు మన సీ సాల్ట్ అని చెప్తున్నారు మన పూర్వీకులు. ఇది మన పూర్వీకులు చెప్పిన హ్యాండ్ శానిటైజరే. ఎందుకంటే చాలామంది క్వశ్చన్ అడుగుతున్నారు, ఈ శానిటైజర్ చేసుకొని స్కిన్ అంతా పాడైపోయింది, స్కిన్ అంతా రఫ్ అయిపోయింది, స్కిన్ అంతా పైకి పుట్టులా వచ్చేస్తుంది అని అడుగుతున్నారు అనమాట. సో ఇది చాలా బాగా పనిచేస్తుంది. నేను కూడా యూజ్ చేస్తున్నాను, మీరు కూడా యూజ్ చేయండి. ఇంకా కొంతమంది కొన్ని క్వశ్చన్స్లో దగ్గు వస్తుంది కదా, ఇప్పుడున్న ప్రాబ్లంలో ఎక్కువ దగ్గు వస్తుంది, దగ్గు తగ్గట్లేదు అని అడిగారు. దానికి ఆన్సర్ ఏంటంటే, పూర్వీకులు వాడినది ఏలకాయలు అంటారు కదా. సో దానిపైన ఉన్న తోలు తీసేయండి. తీసేసి లోపల ఉన్న సీడ్స్ ఉంటాయి కదా, ఆ సీడ్స్ని మిక్సీలో వేసి గ్రైండ్ చేసుకొని బాగా పౌడర్ చేసుకొని 1 స్పూన్ 3 to 5 grams, ఒక చిన్న స్పూన్ తీసుకోండి, తీసుకొని దానిలో కొంచెం హనీ మిక్స్ చేసేయండి. హనీ మిక్స్ చేస్తే పేస్ట్లా అవుతుంది కదా మనకి. అది తీసుకొని నాలుక మీద పెట్టి సలైవాతో కొంచెంగా తీసుకోండి. ఒక్కసారి తీసుకోవాలి. తీసుకొని మినిమం 2-3 days గ్యాప్ ఇవ్వాలి. ఎందుకంటే అది లోపలికి వెళ్ళి, ఆ ఇలాచి పౌడర్ విత్ హనీ లోపలికి వెళ్ళి అది పని చేయడానికి టైం పడుతుంది. మనం అలోపతి లాగా మనకి ఒక సిరప్ వేసుకుంటే వెంటనే తగ్గిపోవాలి అలా అనుకోవద్దు. న్యాచురల్గా తగ్గేది ఏదైనా మనకి టైం తీసుకుంటుంది. మళ్ళీ ఒక 3 days తర్వాత కూడా ఇంకా కూడా మనకి దగ్గు ఉంటుంది అని అంటే అప్పుడు ఒక్కసారి తీసుకోవచ్చు, అంతే. మళ్ళీ తీసుకోకూడదు. ఏదైనా కూడా, ఇప్పుడు అన్నమైనా కూడా మనకి మంచి బలాన్ని ఇస్తుంది, కానీ ఎక్కువ అన్నం తింటే మనకి వామిట్ వస్తుంది. అదే మనకి పాయిజన్ అవుతుంది, ఫుడ్ పాయిజన్ అవుతుంది. అలాగే ఏదైనా కూడా న్యాచురల్ రెమెడీస్లో ఎంత హెల్ప్ చేస్తుందో అలా ఎక్కువ సార్లు కూడా తీసుకోకూడదు. ఏదైనా తీసుకుంటే దానికి మనం టైం ఇవ్వడం అనేది మనం తెలుసుకోవాలన్నమాట. బాడీయే హీల్ చేసుకుంటుంది. ఆ బాడీ హీల్ చేసుకోవడానికి మీరు కొంత టైం ఇవ్వాలి డెఫినెట్గా. బ్రెత్లెస్నెస్ వస్తుంది. బ్రెత్లెస్నెస్ లాగా ఇప్పుడు ఆక్సిజన్, అది వేరే. ఆక్సిజన్కి ఆల్రెడీ మనం చూసాము. బ్రెత్లెస్నెస్ వచ్చినప్పుడు మీరు ఏం చేస్తారంటే, తమలపాకులు ఉన్నాయి కదా, ఇది కూడా మన సబ్స్క్రైబర్ అడిగిన క్వశ్చన్ అనమాట. తమలపాకులు ఒక 2-3 దానికి ఏం కొలతలు లేవు, 2-3 తమలపాకులు దాని పై కాడ మాత్రం తీసేసి చిన్న ముక్కలు చేసి వేసుకోండి. ఒక 2 గ్లాసులు నీళ్లు పోసుకోండి. ఒక 2 స్పూను సీ సాల్ట్ అగైన్, అలాగే ఒక స్పూను ధనియాలు, చాలు. ధనియాలు మనం పౌడర్ వేయగలం. ధనియాలు అలాగే వేసేసి బాగా మరిగించి, వేసినది ఆఫ్ అవ్వాలి నీళ్ళు. 2 గ్లాసులు వస్తే 1 గ్లాస్ అవ్వాలి. క్వాంటిటీ మనం చూసి మనకు తగినట్టు వేసుకొని ఆ వాటర్ని అప్పుడప్పుడు పొద్దున్నే సాయంత్రం దాకా, మళ్ళీ రేపటికి అది కంటిన్యూ చేయకూడదు. మరిగించిన వాటర్ని కొంచెంగా సలైవాతో కలిపి మనం ఎలా ఫుడ్ తీసుకోవాలో అలా అదే మెథడాలజీలో మనం దాన్ని లోపలికి తీసుకుంటూ ఉంటే ఆటోమేటిక్గా కొంచెంగా అది ఆ బ్రెత్లెస్నెస్ అనేది నార్మల్కి వస్తుంది. బ్రెత్లెస్నెస్కి ఇంకో టిప్ కూడా ఉంది. చిన్న ఫ్యాన్స్ ఉంటాయి కదా, అవి మన ముక్కు దగ్గర ఇలా పెట్టుకొని ఆ గాలి వచ్చి మనకి లోపలికి సర్క్యులేట్ అవుతుంది అన్నది నేను మా ఫ్రెండ్స్ ఎవరో చెప్తే విన్నాను. బట్ ఐ హ్యావ్ నాట్ యూజ్డ్ ఇట్. మీరు కావాలంటే ట్రై చేయండి. కొంచెం బ్రెత్లెస్నెస్ వచ్చినప్పుడు ఇది కూడా హెల్ప్ అవుతుంది అని చెప్పారు. సో చాలా ఈజీయే కాబట్టి చిన్న ఫ్యాన్, లేకపోతే టేబుల్ ఫ్యాన్ దగ్గర వచ్చి ఫేస్ పెట్టినప్పుడు ఆ గాలి వచ్చి సర్క్యులేట్ అయ్యి మనకి ఆక్సిజన్ లోపలికి ఈజీగా అందేలాగా చేస్తుంది అని చెప్పారు. ఇది చెప్పారు కాబట్టి మీరు కూడా ట్రై చేయండి. ఇందులో నష్టం అయితే ఏం లేదు కాబట్టి. ఓకేనా?
ఇవన్నీ కూడా మీరు ఇప్పుడు ఉన్న పాండమిక్ సిచ్యువేషన్స్కి మైండ్లో పెట్టుకోండి. అవసరం అయితే వాడండి. ఎవరికైనా అవసరం అనుకుంటే కాఫ్కి అయితే ఎక్సలెంట్ వర్క్ చేస్తుంది మీకు. ఇంకా దానికి తిరుగులేదన్నమాట. ఓకే, ఇప్పుడు ఈ టిప్స్లో మీకు ఇవన్నీ కూడా యూజ్ చేసి ఏదైతే మీకు మంచి బెనిఫిట్స్ పొందుతున్నారు, ఏదైతే మీకు నచ్చిందో చూసి మాకు కమెంట్లో తెలియచేయండి. ఇంతవరకు కనుక మీరు సబ్స్క్రైబ్ చేసుకోలేకపోతే మన వీడియోస్ సబ్స్క్రైబ్ చేసుకోండి, ఫ్రెండ్స్కి షేర్ చేయండి, కమెంట్ చేయండి అండ్ లైక్ చేయండి. మీకు డెఫినెట్గా యూజ్ అయ్యే వీడియోసే ఉంటాయి. ప్రతిదీ కూడా మన ట్రాన్స్పరెన్సీలో పెడుతున్నది. సో దట్ మిస్ కాకుండా మీకు అన్నీ కూడా నోటిఫికేషన్ వస్తాయి. థ్యాంక్ యూ. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ బెల్ ఐకాన్ ప్రెస్ చేసుకోండి సో దట్ యూ డోంట్ మిస్ ఎనీ ఆఫ్ అవర్ వీడియోస్.